อลังการ งานบุญบ้านซุปตาร์ ซุปตาร์ใดนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับ FC สาวน้อยเพชรบ้านแพง แฟนคลับ FC หลาน้อยอุ๋งอิ๋ง สู่คู่สู่คนเด้อครับเด้อ คลิปนี้เป็นคลิปที่ 3 ของมื้อครับ สู้พ่อกานต์ชัยบ่ได้เนาะ เพิ่น 30 กว่าคลิป นี่คลิปที่ 3 ของไทยซีเกตชาแนล นำมาฝากพี่ต้อนน้อง นั่นคือเรื่องราวของงานบุญมหากฐิน งานบุญกฐินบ้านหลาน้อยอุ๋งอิ๋ง ณ ช่วงนี้ครับ ก็เป็นช่วงเวลาที่พระคุณเจ้าก็สิได้มาเจริญพระพุทธมนต์ เฉลิมฉลองกองกฐินครับ หรือว่าองค์กฐินนั่นเอง มาเว้าฮอดจอดถึงครับ เรื่องราวของความเคลื่อนไหว หลาน้อยอุ๋งอิ๋งได้กลับมาจากงานทางอำเภอหนองเรือบ้านเม็งมื้อคืนนี้ ได้มาพักมาเซา ก่อนสิเข้าพักเข้าเซาก็มาไหว้ ไหว้หยังครับ ไหว้พระภูมิเจ้าที่เจ้าทาง ผู้เพิ่นปกปักรักษา ผู้เพิ่นคุ้มครอง ผู้เพิ่นให้โชคให้ลาภ ก็ว่าได้ครับ นั่นคือซุปตาร์มหาชน กิจวัตรก่อนที่จะเข้าไปพักผ่อน เพราะแสดงอยู่ค่อนคืนเนาะพี่น้อง อดตาหลับขับตานอน คันสิบ่ได้พักผ่อนเลย มันก็สิส่งผลต่อร่างกายในอนาคต พอแต่พักผ่อนแล้วครับ พี่น้องป้องปายมิตรหมอแคนแฟนหมอลำ หลาน้อยอุ๋งอิ๋งอาบน้ำแต่งเนื้อแต่งตัวเป็นที่เสร็จสรรพเรียบร้อย ลงมาจากบ้านจากซอง ได้มาพบปะแฟนคลับ FC ต้อนรับแฟนคลับ FC พ่อๆ แม่ๆ ที่เดินทางมาจากทางไกล บ่ว่าจะเป็นทางเมืองเลย บ่ว่าจะเป็นทางขอนแก่น บ่ว่าจะเป็นทางชัยภูมิ บ่ว่าจะเป็นทาง กทม. หลากหลายจังหวัดครับ อุบลราชธานีก็มีแฟนคลับ FC มากมาย หลายผู้หลายคน หลาน้อยอุ๋งอิ๋งออกมาต้อนรับด้วยความยิ้มแย้มแจ่มใส ต้อนรับด้วยความเต็มอกเต็มใจ สมกับเป็นซุปตาร์น้อย สมกับเป็นขวัญใจมหาชน พี่น้องต่างเข้ามาตุ้มมาฮอมเบิ่งต้นเงินพี่น้อง นี่เพียงแค่ส่วนหนึ่งเท่านั้น ยังบ่ทันเบิดเด้อครับ ต้นเงินที่เอามาสมทบกองกฐิน ถือว่าเป็นบุญ เป็นบุญอันยิ่งใหญ่ เป็นบุญของผู้ที่มีวาสนา มีบุญ ก็ว่าได้ครับ เพราะมันหาได้ยากครับ เด็กน้อยอายุขนาดนี้ สิได้เป็นเจ้าภาพเจ้าการเจ้างาน ทอดถวายกฐิน ส่วนหลายเฮาสิเห็นครอบครัวผู้เพิ่นฮั่ง ผู้เพิ่นมี ผู้เพิ่นมีหน้ามีตา ในสังคมที่อยู่โดนๆ นานๆ นะครับ บ่เคยเห็นเด็กน้อยที่ก่อร่างสร้างโตได้ในระยะเวลาปี 2 ปีมานี้ ได้เฮ็ดบุญเฮ็ดทาน ได้เป็นเจ้าภาพเจ้าการเจ้างานกฐิน นี่คือเป็นหยังครับ เป็นบุญวาสนา ที่หาได้ยาก การจัดงานครับ เรียบง่าย แต่ยิ่งใหญ่อลังการ แฟนคลับ FC มามากมาย ทั่วสารทิศ ที่มาตุ้มที่มาโฮมกันครับ มาทั่วสารทิศ บางคนก็มาก่อนหน้านี้แล้ว มาพักมาเซา มาเซารีสอร์ทนอนท่า มาซอยการซอยงานบ้านหลาน้อยอุ๋งอิ๋ง ด้วยความเต็มอกเต็มใจ โดยเฉพาะพ่อฮัก พ่อฮัก FC พลังฮัก FC พลังเงียบ เพิ่นออกมาเปิดเผยตัวตน มีทุกรุ่นทุกเพศทุกวัย ที่ได้เข้ามาภายในงานบ้านหลาดน้อยอุ๋งอิ๋ง อลังการงานสร้างเพียบพร้อม ถือว่าสมบูรณ์แบบ บริเวณสถานที่ก็สวยงาม เป็นระเบียบเรียบร้อย หลังจากที่เทพื้นเนาะ แต่กี้แต่ก่อนก็เป็นพื้นดิน ฝนตกมาก็เละจักนิดจักหน่อย แต่ ณ ปัจจุบันนี่ เฮาได้เห็นว่า ผ่านหยังครับ ผ่านการดูแล ผ่านการบำรุง ผ่านการแต่งเติม ปรับแต่ง ปรับเปลี่ยน ก่อสร้าง เพื่อต้อนรับแฟนคลับ FC ที่มาเยี่ยมมาเยือน สมกับเป็นบ้านซุปตาร์มหาชน ผู้คนนี่หลากหลายเต็มบ้านเต็มเฮือน มากันบ่ขาดสาย นำของมาโฮมมาตุ้ม มาร่วมบุญร่วมทานกับหลาน้อยอุ๋งอิ๋ง ในสมญานามว่าเจ้านางน้อย หลวงลุงพระครูปลัดบุญหนุนนี่เพิ่นก็ยัง พระปลัดบุญหนุนนี่เนาะ หลวงลุงหลาน้อยอุ๋งอิ๋งเพิ่นก็ยังได้ว่า เจ้านางน้อยแห่งเมืองขุขันธ์ หรือว่าเจ้านางน้อยแห่งเมืองศรี เพิ่นยกย่องหลาน้อยอุ๋งอิ๋ง สมกับเพิ่นเป็นผู้ดูแลตั้งแต่แรกเริ่ม หลาน้อยอุ๋งอิ๋งมาอยู่บ้านหนองคู ไปเฮ็ดบุญอยู่วัด เพิ่นก็ซอยสนับสนุน ซอยส่งเสริม ให้หลาน้อยอุ๋งอิ๋งนี่ได้ขับกล่อม ขับร้องเพลง งานบุญภายในวัด หรือว่ามีงานต่างๆ เพิ่นก็ซอยบอกเจ้าภาพเจ้าการเจ้างาน ว่าให้หลาน้อยอุ๋งอิ๋งไปร้องเพลงจั่ง เพื่อสร้างความสุข อีกอย่างหนึ่งเพื่อเสริมประสบการณ์ แล้วก็สามารถมีรายได้เลี้ยงครอบครัว ด้วยความฮัก ด้วยความสงสาร ณ ปัจจุบัน เฮ็ดให้หลาน้อยอุ๋งอิ๋งมีในมื้อนี้ นั่นคือแฟนคลับ FC มาตุ้มมาโฮมมากมาย จากความสงสาร เป็นบ่อเกิดแห่งความฮักความแพง แล้วก็บ่หน่ายแหนง บ่เบื่อ บ่เปิด เพราะหลาน้อยอุ๋งอิ๋งเป็นเด็กน้อยที่น่าฮัก เป็นตาฮัก เป็นตาแพง ทั้งครอบครัว เป็นพลังบวกให้กับ FC ไปนำ เป็นต้นแบบของครอบครัวที่ดี เอาคลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ พ้อกันคลิปหน้า สบายดีครับผม